롯데칠성 음료는 오는 2024년을 맞이해 청룡의 해를 상징하는 와인 제품을 선보입니다. 롯데칠성 음료가 호주 대표 고급 아이더리인 킬리카눈과 협업한 킬리카눈 더드래곤, 쉬라즈를 출시한다고 21일 밝혔습니다. 갑진년을 상징하는 푸른색과 용을 제품 건면에 적용한 것이 특징입니다. 지난 1997년 설립한 킬리카눈은 20여 년 짧은 역사에도 권위있는 와인비 평가 로버트 파커가 호주에서 가장 눈부신 발전을 이룬 와이너리로 꼽은 와이너리입니다. 킬리카눈 더드래곤 쉬라즈는 호주산 쉬라즈 품종으로 만든 알코올 도수 14.5도 레드와인으로 풍부한 과실 풍미와 부드럽고 기녀운을 체험할 수 있습니다. 롯데칠성 음료는 각종 고기류, 스테이크, 숙성 치즈, 구운 야채, 매운 음식 등과 잘 어울린다고 덧붙였습니다.